আসসালামু আলাইকুম ভিউয়ার্স, আমার আজকের রেসিপি টমেটো দি মাছ দি টেঙ্গা। ইটা সুজা একটা রান্দা আর খাইতেও খুবই মজা, বাইচ্চাইন্তেও কিন্তু খুব ভালা পাইন। কেউ আইলে বা মেহমানরে দাওয়াত দিলে আমরার তো টমেটো টেঙ্গা একটা থাকাউ লাগবো। তো দেখউক্কা কিলা রান্দা লাগে। আমি কয়েক পিস মিরগা মাছের টুকরারে কাটিয়া ছোটো ছোটো করি কাটছি। এরপরে লেবুর রস আর লবণ দিয়া কত সময় পানিত ভিজাইয়া রাখছি। এরপরে পরিষ্কার পানি দি ভালা করি ধইয়া রাখনিছি। আমি কয়েকটা টমেটোরে লাম্বা করিয়া কাটিয়া রাখছি। ইলাখান কাটলে আর খাইবার সময় বাকল আগলস ফালাই দেওয়া যায়। লাগবো তেল। আমি একটা পিয়াইজরে কুরচাইয়া রাখছি। আর লাগবো 2 চা চামচ রসুন পেস্ট, 1 চা চামচ লবণ বা আপনার আন্দাজ মতো দিবা, আধা চা চামচ হলুদের পাউডার, আধা চা চামচ ধনিয়া পাউডার, আর আমি আধা চামচ থাকি আরও কম মরিচের পাউডার দিরাম। আপনে যদি চাইন তো টেঙ্গার তরকারির মাঝে মরিচ দিতা না, তাও পারবা। তেল গরম করি রসুন পেস্ট দিলাইমু। থুড়া লাড়িয়া দিমু, আর যে সময় থুড়া ব্রাউন অই যাইবো, ওই সময় কুচাইয়া রাখা পিয়াইজও দিলাইমু। আর লবণও দিলাইমু। ভালা করি পিয়াইজরে কষাইমু। আমার পিয়াইজ কষানি অই গেছে, অখন আমি থুড়া পানি দিমু। দিয়া গুঁড়া মশলা অকল ছাড়ি দিমু, তে আমার মশলা জ্বলতো নায়। মশলা কষানি অই গেছে, অখন আমি 1 কাপ পানি দিলাইমু। দিয়া ভালা করি লাড়িয়া গুড়িয়া রাখি দিমু। আমার মশলা ভালা করি উতরাই গেছে, অখন আমি কাটিয়া রাখা টমেটো ছাড়ি দিমু। ছাড়িয়া ভালা করি লাড়িয়া মশলার লগে মিশাই লইমু আর গুড়িয়া রাখি দিমু। 7 মিনিট পরে দেখউক্কা, টমেটো গলা আরম্ভ অই গেছে। অখন আমি আস্তে আস্তে কাটিয়া রাখা মাছ ছাড়ি দিমু। টমেটোর উপরেদি আস্তে আস্তে দিলাইমু। টমেটো গলবো আর মাছও হিজবো। মাছ দিয়া উপরেদি আরো আধা কাপ পানি দিলাইমু। আর থুড়া যাতে মাছ ডুবি যায়, থুড়া লাড়িয়া যাতা দিয়া গুড়িয়া দিলাইমু। আর মিডিয়াম হিটো রানমু। আরো 10 মিনিট পরে দেখউক্কা টমেটো থাকি কত পানি বারাইছে। অখন আমি আরো 1 কাপ পানি দিলাইমু। কে কতখান ঝুল রাখতা চাইন, তার উপরে নির্ভর করে। আমি 1 কাপ পানি দিছি, আপনে চাইলে আরো বেশি বা কম পানি দিতা পারবা। দিয়া অখন লাড়িয়া দিলাইমু। খুব সাবধানে মাছ লাড়া লাগবো। আমি দুইও বাদি ধরিয়া আস্তা হান্ডিরেও জাকাইয়া দিলাইছি, যাতে পানি আর তরকারি সবটা মিশি যায় একলগে। অখন গুড়িয়া রাখি দিমু আর 10 মিনিট হাই হিটো রানমু। অখন আমি চাইরটা কাঁচামরিচ দিরাম আর ধনিয়া কুচি দিলাইমু। আর গড়িয়া দিলাম, দিয়া 2-3 মিনিট পরে নামাই লইমু, আমার তরকারি রেডি অই গেছে। আমরার খুবই মজার টমেটোর খাট্টা রান্ধা অই গেছে। জানাইবা রান্ধিয়া কিলা লাগলো, আর আমার চ্যানেলও সাবস্ক্রাইব করবা। Thank you সবরে দেখবার লাগি।